ހަމަ އެހެންމެ ދައުލަތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވަނީ، ބައެއް ކަހަލަ ރަށްތަކުގަ އެންމެ ބޮޑަށް ބޭނުންވަނީ، މިވަގުތުގަ ބޭނުންވަނީ ބޯހިޔާވަހިކަން. މާލޭ ރައްޔިތުން ބޭނުންވަނީ ބޯހިޔާވަހިކަން. ތިނަދޫ ރައްޔިތުން ބޭނުންވަނީ ބޯހިޔާވަހިކަން. މިހެން ބޯހިޔާވަހިކަމަށް އެދޭ ރަށްތަކެއް އެބަ ތިބި. ކޮބައިތޯއޭ ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެ ފެންނަން އޮތް ހަގީގަތަކީ؟ ކޮބައިތޯއޭ އަޅުގަނޑުމެންނަށް ލިބޭ ބޯހިޔާވަހިކަމަކީ؟ އަޅުގަނޑުމެން އެންމެ 100 ފްލެޓަށް އިއުލާނު ކޮށްލީމާ، 800 މީހުން އެ ކުރިމަތިލައިގެން ނުލިބިގެން އެތަން ދަތި ހާލުގަ ގެދޮރެއް ނޭޅެ. ކޮބައިތޯއޭ ޕްލޭނިން މިނިސްޓަރ މި ބަޖެޓާ އެއްކޮށް އަޅުގަނޑުމެން ހައުސިންގ ޕްލޭން ކޮބައިތޯއޭ؟ ކިހާ ވަރެއްތޯއޭ ކިތައް ރަށުގަ އެޅޭނީ؟ 15,000، 2019 އިން ފެށިގެން 2021 އާ ހަމަޔަށް އައިއިރުގަ ކޮންމެ އަހަރަކު ބަޖެޓުގަ ޖަހާފަ އެބަ 500 ހައުސިން ޔުނިޓް ހުވަދޫގެ އެޅޭނެކަން. ތަފްސީލެއް ނޭގެ. ކިހިނެއްތޯއޭ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން މި ބަޖެޓާ ދޭތެރޭގަ ވާހަކަ ދައްކާއިރު، މި ބަޖެޓު ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން ކިހިނެއްތޯއޭ މިއާ ދޭތެރޭ އަމަލު ކުރާނީ؟ އިއްޒަތްތެރި ރައީސް. ރައީސް އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ބައްލަވާ ދެއްވާ، ތިނަދޫގަ މިހިރަ ނުވާނެ ކަންތައްތައް ބަޖެޓުން އުނިކޮށްލައްވާ. އެ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ތިނަދޫގަ މީލޭ މަތީ ތައުލީމުގެ ފުރުސަތުތަކަށް މި ޖަހާފައި އިން އަދަދުތަކަކީ މިކަންތައްތައް ކުރެވޭނެ އަދަދުތަކެއް ކަމަށް. އެހެންވީމަ، މިކަން ބަޖެޓުން އުނިކޮށްދެއްވާ. ނުވާނެ ކަމެއް ބަޖެޓުގަ ޖަހައިގެން މިހެން ބޭއްވުން އެއްވެސް ކަހަލަ މާނައެއް އޮތްކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އެއީ މިދިޔަ އަހަރުގަވެސް ގައުމީ ޔުނިވަރސިޓީގެ ކެމްޕަހަކާ، ދަނާލަކާ، މީ ތިނަދޫ މުހިއްމު ކަންތައް. އެހެން ނަމަވެސް ތަކުރާރުކޮށް މި ބަޖެޓުގަ އިންނަނީ. މި ބަޖެޓުގަ ޖަހައިގެން މިޔަން 4 ލައްކަ، 5 ލައްކަ ޖަހައިގެން ކިހިނެއްތޯއޭ މިކަން ކުރަން؟ ނުވާނެ ކަމެއް ކީއްކުރަންތޯއޭ މީ އެހެން ރައްޔިތުންނާ، އެހެން ރަށްރަށުގެ ރައްޔިތުންނާ އަޅުގަނޑުމެން ރަށާ ދޭތެރޭ ނަފްރަތެއް އުފައްދާ ބަޖެޓުގަ މި އެއްޗެހިތައް ބަހައްޓަންވީ؟ ތިނަދޫއަށް ވަރަށް މީ ތިނަދޫ ދެކުނު ދާއިރާގެ މެމްބަރު އަބްދުﷲ ޝަނީފް އަންނަ އަހަރުގެ ބަޖެޓާ ގުޅޭގޮތުން ދެއްކެވި ވާހަކަފުޅު. ކަނުލާ އަޑުއެއްސެވި ކަމަށް އުއްމީދު ކުރަން. މިހެން މި ފާހަގަކުރީ މި ވާހަކަފުޅުން އަޅުގަނޑަށް ފާހަގަވި ވަރަށް މުހިއްމު ކަމެއް ހިއްސާކޮށްލާނަމޭ ހިތާ. ފްލެޓް އަޅައިދޭނަމޭ، ބަނދަރު އަޅައިދޭނަމޭ، ބިން ހިއްކައިދޭނަމޭ، ނުވަތަ ސްކޫލާ ހޮސްޕިޓަލު އެހެން ހަރުފަތަކަށް ގެންގޮސްދޭނަމޭ، މީ އާއްމުކޮށް ދާއިރާގެ ގޮނޑިއަށް ވާދަކުރައްވާ ކޮންމެ މެމްބަރަކުވެސް ދައްކަވާ ވާހަކަފުޅެއް. ނަމަވެސް އާއްމު އުސޫލެއްގެ ގޮތުން މި އިބާރާތްތައް ފިޔަޖަހަމުންދަނީ އިންތިޚާބު ކާމިޔާބުވުމުގެ ކުރިން. އެއަށްފަހު ދެން ފެށެނީ އުޒުރުވެރިވުމުގެ ދައުރެއް. ހާއްސަކޮށް ކޮންމެ އަހަރަކު ބާއްވާ ބަޖެޓުގެ ބަހުސްގަ. ދާއިރާގެ ރައްޔިތުން ތަރައްގީއަށް ކުރާ އުއްމީދާ ހުވަފެންތައް ފެނަށް ދިޔުމުގެ ކުރިން، އެ ރައްޔިތުންގެ ދިފާއުގަ މެމްބަރު ޝަނީފް ދެއްކެވި ވާހަކަފުޅަށް އަޅުގަނޑަށްވެސް ހިތާހިތާ އިއްތިފާގު ވެވުނު. ވަރަށްވެސް ތެދުފުޅެއް އެހެންނޫންތޯ؟ އިހަށްނަމަ ބަނދަރު ކޮންނަން ނުވަތަ ފްލެޓު އަޅައިދޭން މެމްބަރު މީހާ ވައުދުވީމާ ރައްޔިތުން ހަމަ ނަލައިން އަތްޖަހާ. ބަޖެޓުގަ އެކަން ހިމެނިއްޖެނަމަ އުފަލުން ދަތްޕިލަ ނަގާ އަތަށްވެސްލާ. މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފެއްޓުމަށް ކޮޅުވެއްޓި އައިސް ބީއްސާލާ ހައިމާކާ ލޮރީތައް ރަށަށް ބޭލީމާ، ދެން ނުވީތާކަށް ރައްޔިތުމީހާ ކޮނޑުހުޅުން ނެއްޓޭވަރަށްވެސް އަތްޖަހާ. ގޭގަ ނިދަން ނޯވެވިގެން އެނދުން ތެދުވެގެން ގޮސް އެ ހައިމާކާ ދިމާލަށް ބަލަންވެސް ހުރޭ. އެކަމަކު އިސާހިތަކު ދެން ނުރުހުމުގެ ބަސްތައް ވިހަން ފަށާ. އެ ހައިމާކާ ލޮރީތައް ދަބަރަށް ވާއިރުވެސް މަސައްކަތް ނުފެށޭ. އެންމެ ފަހުން ޖެހިގެން އަންނަ އަހަރުގެ ބަޖެޓުގަވެސް ނުނިމި އޮތް މަސައްކަތުގެ ވާހަކަ ހިމަނާ ރައްޔިތުން ހެއްވާލާ، އެއީ ސިޔާސީ ގޮތުން އަޅުވާ ރީތި ނަލަ އަނދުނަކަށް ހަދާ. މިހެން ކަންވުމަށްވުރެ މެމްބަރު ޝަނީފް ވިދާޅުވި ގޮތްވެސް އަޅުގަނޑަށް ހަމަ މާ ރަނގަޅު. އެހެންޏާ މީ ގަބުޅި ކަތީބު ޒަމާނެއް ނޫންވިއްޔާ. ނުވާވަރުގެ ކަންކަން ބަޖެޓުގަ ހިމަނައިގެން ރައްޔިތުންނަށް ދަޅަދައްކަމުން ގޮސް އަނދުން އެޅުވުން މިއަދު ސަގާފަތަކަށް ވެއްޖެ. ރައްޔިތުން ގޮނބޯ ހެއްދުން އެއީ އިއްޒަތްތެރިން ކުޅޭ މޮޅު ކުޅިވަރަކަށް ވެސް ވެއްޖެ. އެކަމަކު މީ އަޅުމެން މިހާރު ދައްކާ ބާވެ އެކަމަކަށް ހައްލެއް ނުފެނިފަ އޮތް ކަމެއް. މިކަމުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ތިން ކަމެއް. އެއްކަމަކީ، ގޮނޑި ކާމިޔާބުކުރަން ވެފާ ހުންނަ ދަހިވެތިކަމެއްގެ ބޮޑުކަމުން، ތިމަންނާޔަށް މިކަން ކޮށްދެވޭނެ ބުނެ ރައްޔިތުންނަށް ފޮނި ހުވަފެންތަކެއް ދައްކާކަން. އަނެއްކަމަކީ، ބުނާހާ އެއްޗެއް ރައްޔިތުން ގަބޫލުކުރާކަން. ތިންވަނަ ކަމަކީ، ސަރުކާރުން ކުރިއަށް އޮތް އަހަރަށް ކަންކަން ރާވާލާއިރު، ބަޖެޓަށްވެސް ކެތްނުވާވަރަށް ކަންކަން ހިމަނާކަން. މި ހާލަތުގަ އަޅުގަނޑަށް ހަމަ އެންމެ ރަނގަޅީ ޝަނީފް އެ ފާހަގަކުރެއްވި ގޮތް. ނުވާވަރު ކަންކަން ވާނޭ ކިޔާފަ ފޮނި ހުވަފެން ނުދެއްކުން. ރައްޔިތުން ގުނބޯ ހައްދަން ބަޖެޓުގަ ކަންކަން ހިމެނުމުގެ ބަދަލުގަ އެ ކަންކަން އުނިކުރަން ގޮވާލުން. އެހެންޏާ ދެން ކަމެއް ކޮށްދޭށޭ ބުނެބުނެ ނުކޮށްދިނީމާ، ދެން ހެޔޮނުވާނެ ތިކަން ކޮށްދޭނެ ކަމެއް ނެތޭ ބުނުންވެސް މާ ރަނގަޅު ނޫންތޯ؟ ދެން އޮތީ ކޮންމެ މަޝްރޫއުގެ ވެސް ކުރިމަތީގަ އޮތް އެންމެ ބޮޑު ހުރަސް. އެއީ ކޮވިޑް 19. އެކަމަކު އެއީ ބަހަނާއަކަށް ހެދެން ވެސް އޮތީ މިހާރު ނޫންތޯ؟ މިދިޔަ އަހަރުގެ ބަޖެޓުގަ ހިމެނި ހައުސިން ޔުނިޓު ނޭޅުނީ ހަމަ އެ ސަބަބާ ހުރެތޯ؟ އެހެންވީމާ ވެސް ނުވާނެ ކަމެއް ކަމަށް ވަންޏާއީ ބަޖެޓުން އުނިކުރުމަށްވުރެ ރަނގަޅު ގޮތެއް އެބައޮތްތޯ؟ އަޅުގަނޑުގެ ނަޒަރުގަ ނުވާނެ ވަރުގެ ކަންކަން ބަޖެޓުގަ ހިމަނައިގެން ރައްޔިތުން ގުނބޯ ހެއްދުމުން ނަފްރަތު އުފެދުން ނޫން އިތުރު ކަމެއް ވާނެހެނެއް ހަމަ ގައިމު ހިތަކަށް ނުފެނޭ. އިސްވެ ފާހަގަކުރެވުނު ގޮތަށް ގަބުޅި ކަތީބު ޒަމާނުގަ ހައިމާކަށް ތަރައްގީ ކިޔަސް މިއަދު އެ ދުވަސް މާޒީވެ ހިނގައްޖެ. އިހުގަ އަމިއްލަ ދަރިފުޅުގެ ނެޕީ ކޭސް ގަތުން ވެސް އެއީ މެމްބަރު ކޮށްދޭން ޖެހޭ ކަމެއްކަމަށް ގަބޫލު ކުރިޔަސް މިއަދު އެ ދުވަސް ވެސް މާޒީވެ ހިނގައްޖެ. މިހާރު ރައްޔިތު މީހާ ހިތަށް ތަސައްލީއެއް ލިބޭނީ ވާނެވަރުގެ ކަންކަން ބަޖެޓްގަ ހިމަނައިގެން އެކަން ކޮށްދީގެން. މިއަދު ރައްޔިތު މީހާ ކޮނޑުހުޅުން ނެއްޓޭވަރަށް އަތްޖަހާނީ ވެސް ކަންކަން ކޮށްފަ ދެއްކުމުން. އަދި ހަމަ ތަރައްގީ އައިސް ރަށު އަތިރިމަތީގަ ދަތްގަނޑު ޖަހާލައިގެން އޮތަސް ނިދަން ނޯވެވިގެން އެތަން ބަލަން މިއަދު މީހަކު ދާނޭ އަޅުގަނޑު ހިތަކަށް ހަމަ ގައިމުވެސް ނާރާ.